কিতা অইছে তোমার ওখানে? নির্বাচনর বাজারো নানি আগুন লাগছে যে, অখন পেট্রোল ঢালা আরম্ভ অই গেছে, জানখান কুনুমন্তে। আরে বাবা, খাড়াও, খাড়াও, উড়াউড়ি করিও না। কিতা অইছে ঘটনা ভাঙ্গিয়া কও আমরারে, কিতা? আগুন লাগছে, অখন পেট্রোল ঢালা আরম্ভ অইছে। কার বাড়ি লাগছে বেটা? নির্বাচনর বাজারো। ও মন্তাজ চাচা, তোমারে কেউ দৌড়ানি দিছে না কিচ্ছু কইছে, খালি নামখান কও চাই। ও বাবা না, নামখান ক্লিয়ার কও আর তার ঠিকানাটা দেও। বর কাইট্টা জমিনো ফালাই দিমু, বুঝছো নি? বর নাই রে পুত, বর নাই, অখন মাথা ফাড়া আরম্ভ অই গেছে। অউ মাত্র দেখিয়া আইছি নানি, আমজাদ মিয়ায় তার ফুয়ারে দিয়া কটাই মিয়ার মাথার মাঝে খালি টাস টাসি ডাকার, অখন আমার জানখান কুনুমন্তে বাঁচাই রে বাবা রে। কটাই মিয়ার মাথা ফাটাইলিছে, কও চাইন কিতা লাগি? ও বাবা রে, জানো না নি, কুন দুশমনে মনো কয় কইছে, ইগু দুবাসুয়া, দুমুখী কটাই মিয়া, তুমার গেছ থাকিও খাইছে নানি, আমজাদ মিয়ার গেছ থাকিও খাইছে, আর কিগে হুনছে, আর ডাইরেক্ট আমজাদ মিয়ার গেছে কই দিছে নানি, আর অউ আমজাদ মিয়ায় চুপ লর, ও বালাইল্লাই চুপ লর। ঠিক আছে, লর। তুমি দৌড়ায় কিতা লাগি? ও, হুনো চাইন, এক মাত মাতলে তুমরা চামচা আস্তা জীবনকর চামচা অউ থাকবায়। কিগে দুশমনি করিয়া কই দিবো, আমিও মনো কয় দুইও ভাই খাইছি, বাদে কিতা আমার জান থাকবো নি? ও, তুমি দুইও ভাইদি খাইরায় নি? ও, জান বাঁচাইরাম রে। দুইও ভাইদি খাইরায় না কিতা? কে দুইও ভাইদি খার? আমি তার মানুষ, আমি তার মানুষ, দুশমনে দুশমনি করিলে কুনতা করার আছে নি? এর লাগি আমার জানখান বাঁচাইরাম, যাইগি রে বা। আচ্ছা, খাড়াও। হ্যাঁ? অমতে, অউ সুযোগ চেয়ারম্যান পাস করার। চলো কটাই মিয়ার বাড়ি। আমজাদ সাব যখন দাগি অই গেছইন, মারামারি কইরা, এই সুযোগে আমরা বাক্স। খালি সিল করবো কিতা? গুড়াত। গুড়াত। ইনশাআল্লাহ মামু, তুমি ইবার পাস। হ্যাঁ, ভাতিজায় ঠিকউ কইছো। আমজাদ মিয়া কটাই মিয়ার মাথা ফাটাইছে নানি, আর অউ সুযোগে তুমার কপাল খুলছে। এর এক কাম করো, অউ সুযোগে নানি তুমি গুড়া লইয়া দৌড়ে উন্নয়নো যাইতায় গি। অখন তুমি এক কাম করো, যাও, যাও, যাও। অইলে রে বাবা, এক কাম করিও নানি, আমি যে তুমার মানুষ ইখান সকলর সামনে কইও না, কুন দুশমনে দুশমনি করিলিবো, বাদে ঠেকাইবো আমারে। আর আমি যাই। এ কাকুজি, কই যাইতায়? তুমি আমরার লগে চলো। ওই, ওই, মন্তাজ চাচা, হ্যাঁ? তুমি আমরার লগে কটাই মিয়ার বাড়ি চলো। না রে বাবা, তুমরার আল্লার দোহাই, পাও না বাবা, গেলে কুনু অসুবিধা নাই। হ্যাঁ? গেলে কুনু অসুবিধা নাই, চলো আমরা না রে বাবা, আমি যাইতাম না। আরে, অন্য কিগে দুশমনি করি আমার আমি লগে আছি বা, আমি চেয়ারম্যান মনে করো। আমারে বাঁচাই নিবো। পাস করি নিলে তো চেয়ারম্যান, আও। চাইও, কিন্তু তুমার মানুষ আমার ইখান নাম ধরি। কইতাম না, তুমি আমরার লগে যাও, কিন্তু আমরা মানুষ নায়। ও বাবাজি। দিবানিশি ডাকি আল্লাহ তুমারে, মাফ করিয়া দেও দম নাই রে। দিবানিশি ডাকি আল্লাহ তুমারে, মাফ করিয়া দেও আমি অধম মনাই রে। কই গো, চাচিজি? ইয়া আল্লাহ, নাই বা শুনাই, বেটে ডাক হুনে না, ঘুমাই গেল। জামাই আর ফুয়ারে মাইরর মাটো দিয়া বেটে নাক ডাকাই ঘুমায়। কিতা রে মনাই? তোর কিতা খাইয়া দাইয়া কুনু কাম নাই নি? অউ যে রাস্তা দিন তার লগে করি থাকস। কিতা মাতর গো, চাচি বেটি, কিতা মাতর বেবাটর এখানে? আমার তো খাইয়া দাইয়া কাম আছে, ইকটাও তো একটা কাম। অউ যে তুমার জামাইর লগে যে, চাচাজির লগে যে আমি থাকি, প্রতিদিন চাচাজি আমার ঘুষ দেইন 1000 করি। মাই গো, হুনো। অখন মানুষ মিলের না টেকা দি নির্বাচনী বাজার, বুঝছো নি? নির্বাচনর বাজারো আগুন লাগছে বেটি। শুনা বাবা নু, তোর আল্লার দোহাই লাগে। তুই আর উস্কাইয়া তোর চাচারে নষ্ট করিস না। ভোটর দিন আইয়া খালি একটা ভোট দিয়া যাইস গিয়া। চাচিজি রে গো, তুমি আসলে এক বেবাটি, কিলা লুটকিয়া কইলায়। আমি অখন যাইতাম গি বাড়িত, আর নির্বাচনর দিন আইয়া খালি তুমার জামাইরে ভোট দিতাম। ওগো, একটা কথা জানিয়া রাখো, এ মনাই যুদি তুমার জামাইর লগে যুদি না থাকইন, তাইলে তুমার জামাই দুমদুমা ফেল, বুঝছো নি? আমারে দেখিয়া তুমার জামাইরে বেটাইন্তে বেটিন্তে কইন উঠিয়া ভোট দিতা। অউ যে আমি যে তুমার মাইকিং যে করছলাম গেছে বার, দেখছলায় নি কিলা, ইবারও কইছি, নিয়ত করছি করমু। এই সুরা বাইচ্চা, তুই ইবার কিতা মাইকিং করতে? মনো আছে নি? গেছে বার তুই টাটা ফালাইয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চাচিজি, তুমার তো দেখা যার মাততে সময় আত্মা চলে গো, ইতা পারে না, ইতা পারে না। ও হুনো, ইবার কিলা মাইকিং করমু, আমি মুখস্থ করছি। বিসমিল্লাহির রহমানির রহিম। দুটি পাতা একটি কুড়ি, 360 আউলিয়ার পুণ্যভূমি। এবারে নির্বাচনে জনাব আমজাদ হোসেন আমজাদ ভাই চেয়ারম্যান পদপ্রার্থী খাড়াই গেছইন, বাঘ মার্কা লইয়া আপনারা সবে তানরে আইয়া। এই, রাখ। দিছি, সুরা বাইচ্চারে বালা করি দিছি। কারে দিছো গো চাচাজি? এই, কটাই রে। কটাই তুই রে? যাস কই? ও, আমি বুঝছি মনে হয় আমারে কইরা দিতা। কিতা করছো? মারিয়া আইছো নি? না, আমি মারা লাগছে না। আমার ফুয়ায় ওই মাইরা মাথা ফাটাই দিছে। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চাচাজি, নির্বাচন শেষ। কিওর শেষ? এই, কিওর শেষ? মাত্র এগুরে ফালাইছি। আর যে কয়গুরে ফালাইমু, চিন্তা করার বাইরে। এ বেটা, মুখ বন্ধ কর। তুই জানোস না কত বড় ক্ষতি করি আইছত? ওই, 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 তুমার তো ক্ষতি করিলিছো, চাচাজি, ক্ষতি করিয়া আইছো বা। মুখ দি তারে বেইজ্জত করি যাইলে না কেনে, ই আত দি কেনে মারাত গেলা রে বা চাচাজি? অখন তো দেখা যার রমজান আলী বিপুল ভোটে পাস। অন এলাকার মানষে কইবা রমজান আলী মানষর কাছে গিয়া উড়াইবো কিতা জানো নি? কইবো, দেখছইন নি আপনারা আমজাদ মিয়া নির্বাচনো খাড়া অওয়ার আগে, নির্বাচনো ফার্স্ট অওয়ার আগে কটাই মিয়ারে মারিয়া কিতা করছে, আর বর্তা বানাইছে। আর ই বেটারে যুদি ভোট দেয়, নির্বাচনো যুদি ফার্স্ট অয়, তাইলে এলাকার মানুষে বুঝরা নি কিতা করবো, বুঝছইন নি? আপনারা ভুল করিলছইন চাচাজি রে বো, চাচাজি বাস অখন পুড়াও। এই, এই দুমুখী বাচ্চা, তুইও তো কটাই মিয়ার বদনাম করিয়া আমার মাথাটা গরম করিয়া দিলাইলে। তুই আবার মাতস? অতার লাগি মানষে কয়, চামচা অকলর কথা হুনতে নাই। চাচিজি রে গো, তুমার মাতে কষ্ট পাইলাম নায়। চাইরো চউখে চাইয়া চাচিজি চামচা কইলায় আমার। এই, তুই চামচা নায় তে কিতা? তুই তো আমরারে সবটা নষ্ট করি দিছস। হায় রে হায়, আমি কইলাম করি তুমরা গিয়া মারিতায় নি বা। এরে হুনো, অখন সময় আছে, তুমি কটাই ভাইর গেছে গিয়া মাফ চাও। আর নাইলে কিন্তু নির্বাচনে তুমি ফেল অইবায়। কথাটা তো ঠিকই কইছো। ওরে বা চাচাজি, যাও এবার তো অই গেছে, বুঝছো নি? অখন কটাই মিয়ারে গিয়া খুশ করো, বুঝছো নি? তে আমি আই চাচাজি। এই, তুমি কই যাইতায়, চুরা বাচ্চা? তুমার কথায় সব ঘটনা ঘটছে। হ্যাঁ? ইয়া আল্লাহ, চাচা। তুইও কটাই ভাইর গেছে মাফ চাইয়া। আচ্ছা, এই সুন্দর করি নেও তো, ইলা সুন্দর কিতা রে, তুই আমার মাথা বিগড়াইছস। আচ্ছা, মানষে ইলা যদি দেখে। তুই। আচ্ছা, আচ্ছা, ইলা যদি মানষে যদি দেখে, আপনার ভোট দিত না। সুন্দর ব্যবহার করবা মানষর লগে। পারে না। কিতা গো, অইছে নি? টেকা খাওয়ার ফল পাইছো নি? সাতটা সিলাই মাথার মাঝে লাগছে, তুমার মাথার মাঝে তো 14টা সিলাই দেওয়া দরকার আছিল। এ না, হুনো, ইলা মাতিও না। আমি যদি জানতাম হে আমারে মারাত আইছে, তে আমিও তারে ছাড়লাম না অনে। কারণ ই সিলেটর মানষে ভালা করি জানইন, কটাই মিয়া সাবেক পুরানা গুন্ডা, হ্যাঁ। অখনো অতা মাতরায় নি আব্বা, তুমার আর শিক্ষা অইতো না। তোর বাপর নি শিক্ষা অইতো? জীবনেও নায়। ও তো খালি আজকুর দিনটা কুনুমতে যাউক, সিলাইর বেদনাগুন খালি কমউক, দেখবে নে দিন শেষ অইলে গিয়া ঘুড়া লইয়া বাঘর উপরে দি উঠি গেছইন গি। ইলা নায় তে, এরে হুনো, কটাই মিয়া রক্ত ঝরাইছইন, ই রক্ত বৃথা যেতে দিব না। ঠিক কইছো কটাই চাচা, একবার খালি আমারে ইউনিয়নো যাইতে দেও, তুমার রক্তর বদলা নিমু। এই বেটা কারবারির ঘরর কারবারি, তোর কাছ থাকি পয়সা খাওয়ায় আমজাদ ভাইয়ে তানরে মারছইন। অখন যুদি তুই হুনস রে যে আমজাদ ভাইর কাছ থাকি তাইন পয়সা খাইছইন, কছাই দেখি তুই কিতা করবে? ইতা কিতা মাতো বেটি? আমরা হুনলে আরো সাতটা সিলাইর ব্যবস্থা করমু। ই কিতা কও বেটাইন? তুমরাও কিতা আমারে মারবায় নি? মারতো, তুমারে মারতো। কারণ তুমার মতো মানুষের অউ শিক্ষাখান অওয়া উচিত আছিল। হুন বেটা রমজান আলী, তাইন আমজাদ মিয়ার কাছ থাকিও পয়সা খাইছইন। আর অউ যে পিছে পিছে যে ঘুররা মন্তাজ ভাই, তাইনও দুই ভাই থাকি পয়সা খাইছইন। আর সব আমার ইজ্জত বাড়িয়ে, তুমরা ঘরো যাও, ঘরো যাও, ঘরো যাও। কটাই ভাই। হ্যাঁ? তুমি আরবার কিতা বা আমার বাড়িত? কিতা বুঝো না নি? ওটা তো তারার লাখান নেতা অকলতর কাম। মারিয়া তারা রক্ত বার করবা, বাদে আবার বাড়িত আইবা, ইয়া সেলফি একটা তুলবা, টেকা 2000 দিবা, দিয়া কইবা আমরার ভুল অই গেছে। দূর বাবা, তুলনা বন্ধ করো না, কেনে, ইলা করো। কেনে আমি বন্ধ করতাম? কেনে বন্ধ করতাম? আইজ যে অউ যে দুইটা মানুষ ক্যান্ডিডেট অইছে যে নির্বাচনর, আমি তো কইমু ইতা কেউ যোগ্য নায়। হ্যাঁ? তুমি কিতা কইতে চাইরায় গো চাচি বেটি, খুলাসা করি কও চাই। ও বেটা, জনগণর সেবক যুদি অইতায় চাও, আগে নিজেরে যোগ্য মানুষ হিসাবে তৈরি করো। পয়সা দিয়া, পয়সা খাইয়া, বাবারে, নির্বাচনো হয়তো পাশ করা যায়, জয়ী অওয়া যায়, কিন্তু জনগণর সেবক অওয়া যায় না। হ্যাঁ, মানে, ভাবি কিতা কইতে চাইরায়? হুনো আমজাদ ভাই, তুমারে মানষে পয়সা খাইয়া কিতার লাগি ভোট দিতো? তুমারে তো ভোট দিতো যোগ্য মানুষ হিসাবে। আর তুমরা যারা পয়সা খাইয়া ভোট দিরায়, তুমরা মনো করো নি যে পাশ করার বাদে তুমরা নেতার কাছে কুন্তা পাইবায়? কুন্তা দিতো নায়, কিচ্ছু পাইতায় নায়, কারণ তারা তো খামোখা ভোট নিছে না, তারা পয়সা দি ভোট কিনিয়া নিছে। তুমি ঠিক কইছো তুলনা, একটা মানুষ যুদি পয়সা খরচ করিয়া চেয়ারো বয়, তাইলে তো পয়লা বুঝু তার চেয়ারর দাম তুলাত লাগবো। তখন এরা সুবিধা বঞ্চিত মানষর কুনু চিন্তা করতো না। আর যুদি নিজর যোগ্যতা দিয়া, ভালোবাসা লইয়া চেয়ারর মাঝে বয়, তে আশা করা যায় জনগণর কুনু কাম করবো। আর আপনারারে কইরাম, নির্বাচনর বাজারো যত আগুন লাগে না কেনে, পয়সা খাইয়া ভোট নায়, আর যোগ্য প্রার্থী ছাড়তাম নায়।